కేఎస్కే హోమ్ ఛానల్లో పనిచేయటకు అనుభవం కలిగిన లేడీ వాయిస్ ఆర్టిస్ట్, వీడియో ఎడిటర్స్, స్క్రిప్ట్ రైటర్స్ మరియు థంబ్నెయిల్ మేకర్స్ కావాలను. కేవలం ఎక్స్పీరియన్స్ ఉన్న వాళ్ళు మాత్రమే కాంటాక్ట్ చేయండి. ఫోన్ నంబర్ 7702272359. మెయిల్ ఐడి kskehomejobs@gmail.com. హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఫ్రెండ్స్, వర్షాకాలం వచ్చిందంటే చాలు ప్రతి ఒక్కరూ జలుబు, దగ్గు, జ్వరం అనే వాటితో సఫర్ అవుతుంటారు. కొంతమంది అదే పోతుందిలే అని నిర్లక్ష్యం చేసి సమస్యలు కొని తెచ్చుకుంటారు. మరికొందరైతే మందులకు అలవాటు పడి ప్రతి చిన్నదానికి మందులు వేసుకుంటూ ఉంటారు. ఇంకొందరైతే డాక్టర్ల దగ్గరికి పరిగెడతారు. అయితే వీటన్నింటికీ మన వంటిల్లే ఔషధాల గని అని ఎంతమంది ఒప్పుకుంటారు? వంటగది కేవలం వంట చేసుకోవడానికే కాదు ఫ్రెండ్స్, ఒంటిని బాగు చేసుకోవడానికి కూడా. మరి వంటగదిలో ఉండే ఔషధాలను ఎలా ఉపయోగించి మన ఆరోగ్యాన్ని కాపాడుకోవచ్చో ఈ వీడియోలో వివరంగా తెలుసుకుందాం. ఫ్రెండ్స్, ఈ వీడియోని పూర్తిగా చూడండి. అప్పుడే ఏ సమస్యకు ఏం వాడాలి, వాటిని ఎలా తయారు చేసుకోవాలో తెలుసుకుందాం. ఈ వీడియోని లైక్ చేయండి, షేర్ చేయండి. ఇటువంటి మరిన్ని వీడియోస్ కోసం ఛానల్ని సబ్స్క్రైబ్ చేసి బెల్ బటన్ క్లిక్ చేయండి. ఇక టాపిక్లోకి వెళ్దాం. జలుబును నిర్లక్ష్యం చేస్తే అది మనతో పాటు మన చుట్టూ ఉన్న వాళ్లకు కూడా సోకి ఇబ్బందిని కలిగిస్తుంది. ముఖ్యంగా చిన్నపిల్లలకు జలుబు చేస్తే వెంటనే తగిన జాగ్రత్తలు తీసుకోవాలి. లేదంటే స్కూల్లో మిగిలిన పిల్లలకు సోకే ప్రమాదం ఉంది. పిల్లలే కాదు, ఆఫీస్కి వెళ్లే వాళ్ల పరిస్థితి కూడా ఇంతే. ఇక జ్వరం మనల్ని కదలనివ్వదు. గొంతు నొప్పి, దగ్గు వంటివి ఎంత ఇబ్బంది పెడతాయో ప్రత్యేకంగా చెప్పాల్సిన పనిలేదు. కాబట్టి ఈ పరిస్థితుల నుండి త్వరగా బయటపడాలంటే ఇంగ్లీష్ మందుల కంటే ఇంటి వైద్యమే చక్కని ఫలితాలనిస్తుంది అనడంలో ఎలాంటి సందేహం లేదు. అలా అని ఇంటి వైద్యం ఎలా పడితే అలా వాడితే మొత్తానికే మోసం వస్తుంది. కాబట్టి ఏ సమస్యకు ఎలాంటి చిట్కాలు పాటించాలి, వాటిని ఎలా తయారు చేసుకోవాలి, ఎలా వాడాలి, ఎంతకాలం వాడాలి వంటి విషయాలు ఈ వీడియోలో తెలుసుకుందాం. ముందుగా ఒక దివ్య ఔషధం వంటి టానిక్ని తయారు చేయడం నేర్చుకుందాం. ఇది చాలా సింపుల్ ఫ్రెండ్స్, ఎవరైనా ఈజీగా తయారు చేసుకోవచ్చు. జాగ్రత్తగా నేను చెప్పినట్టుగానే తయారు చేసుకుని వాడండి. ఇది పిల్లలు, పెద్దలు అందరూ తాగొచ్చు. ఎటువంటి సైడ్ ఎఫెక్ట్లు ఉండవు. ఇప్పుడు తయారు చేసే విధానం చూద్దాం. ముందుగా ఒక ఫుల్ గ్లాస్ వాటర్ తీసుకోండి. స్టవ్ ఆన్ చేసి ఒక మందపాటి గిన్నెలో ఈ గ్లాస్ వాటర్ వేసి ఇందులో నల్ల మిరియాలు 7 నుంచి 10 వరకు తీసుకుని ఈ నీటిలో కలపండి. ఈ నల్ల మిరియాలు ఆయుర్వేదంలో ఎక్కువగా వాడతారు. ఇవి మంచి ఘాటైన సువాసన కలిగి ఉండడంతో ముఖ్యంగా శ్వాసకోశ సమస్యల నుంచి మంచి ఉపశమనం కలుగుతుంది. ఈ నల్ల మిరియాలు వ్యాధి నిరోధక శక్తిని పెంచుతాయి. జ్వరం వచ్చినప్పుడు మనకు నోరు ఎండిపోయినట్టుగా ఉంటుంది కదా, అలాంటప్పుడు ఈ టానిక్ తీసుకుంటే తిరిగి నోట్లో లాలాజలం ఊరుతుంది. అంతేకాదు, జీర్ణక్రియ కూడా చక్కగా జరుగుతుంది. జలుబు, దగ్గు, గొంతు నొప్పి, జ్వరం వంటి సమస్యలకు ఈ నల్ల మిరియాలు చాలా ఎఫెక్టివ్గా పనిచేస్తాయి. ఇప్పుడు ఈ నీటిలో లవంగాలు 3 లేదా 4 వేసి కలపండి. వంటల్లో మంచి రుచి కోసం, సువాసన కోసం వీటిని ఎక్కువగా వాడతారు. ఈ లవంగాల్లో యాంటీ బ్యాక్టీరియల్ గుణాలు ఎక్కువగా ఉంటాయి. ఇవి అనేక రకాల సూక్ష్మక్రిముల నుంచి, ఇన్ఫెక్షన్ నుంచి కూడా మనల్ని కాపాడుతాయి. ముఖ్యంగా మన శరీరంలో రోగ నిరోధక శక్తిని పెంచి ఫ్లూ కానీ, దగ్గు, జలుబు, జ్వరం, గొంతు నొప్పి వంటి సమస్యలను కూడా నయం చేస్తాయి. ముఖ్యంగా మీరు రోజు 2 లవంగాలు తింటూ ఉంటే వాటిలో ఉండే యాంటీ ఆక్సిడెంట్స్ మన లివర్ని కూడా శుభ్రం చేస్తాయి. అలాగే శరీరంలో చెడు కొలెస్ట్రాల్ని దూరం చేస్తుంది. అంతేకాదు, గుండె జబ్బులు రాకుండా చేస్తాయి ఈ లవంగాలు. ఫ్రెండ్స్, ఈ నీటిలో మనం కలిపే 3వ పదార్థం వాము. ఒక 1/2 స్పూన్ వాము తీసుకుని ఈ నీటిలో కలపండి. మనం సాధారణంగా వాముని వంటల్లో వాడుతుంటాం. ఈ వాము జీర్ణశక్తికి బాగా పనిచేస్తుంది. అంతేకాదు, జలుబు, దగ్గు, జ్వరం వంటి వాటికి కూడా చక్కగా పనిచేస్తుంది. మీకు జలుబు బాగా ఎక్కువగా ఉన్నప్పుడు వాము పొడిని ఒక గుడ్డలో కట్టి మెల్లగా వాటిని రోజంతా వాసన చూస్తూ ఉన్నా సరే జలుబు సమస్య పోతుంది. ఇక ఇందులో మనం కలపాల్సింది సొంటి పొడి. సొంటి పొడి అంటే అల్లాన్ని ఎండబెట్టి పొడి చేసిన దాన్ని సొంటి పొడి అంటారు. ఇది అన్ని కిరాణా షాపుల్లో దొరుకుతుంది. ఈ సొంటి పొడితో ఎన్నో ఉపయోగాలున్నాయి. సీజనల్గా వచ్చే జలుబు, దగ్గు, జ్వరం వంటి వాటికి ఈ సొంటి దివ్య ఔషధమనే చెప్పాలి. ముఖ్యంగా ఇందులో అజీర్తిని పోగొట్టే గుణం పుష్కలంగా ఉంటుంది.
నిజానికి ఈ సొంటి పొడిని నీళ్లలో మరిగించి తాగితే మంచి ఉపశమనం ఉంటుంది. టీ లేదా కాఫీలో ఈ సొంటి పొడిని కలిపి తాగినా మంచి ప్రయోజనం ఉంటుంది. ఫ్రెండ్స్, ఇప్పుడు ఇందులో మనం కలపవలసింది తులసి ఆకులు. 5 లేదా 6 తులసి ఆకుల్ని శుభ్రంగా కడిగి ఈ నీటిలో కలపండి. ఈ తులసి ఆకులు కూడా జలుబు, జ్వరం, దగ్గును తగ్గించడంలో నెంబర్ 1 స్థానంలో ఉంటుంది. తులసి ఆకుల్లో పవర్ఫుల్ యాంటీబయాటిక్స్, యాంటీబ్యాక్టీరియల్, యాంటీఫంగల్ లక్షణాలు ఉంటాయి. జలుబు, జ్వరం, దగ్గు నుంచి తక్షణ ఉపశమనం పొందడానికి సహాయపడతాయి. ఇప్పుడు ఈ నీటిలో 1 అర స్పూను పసుపు వేయండి. మీ దగ్గర పచ్చి పసుపు కొమ్ములు ఉంటే 1 అర స్పూన్ తురుము ఇందులో వేసుకోవాలి. పసుపులో యాంటీ ఇన్ఫర్మేటివ్ గుణాలు ఎక్కువగా ఉంటాయి. ఫ్రెండ్స్, ఇప్పుడు ఇందులో మీరు కలపవలసింది 2 యాలకులు. ఈ కషాయం మంచి రుచితో పాటు చక్కని సువాసననిస్తుంది. ఈ యాలకులు కూడా డైజెస్టివ్ సిస్టమ్కి ఎంతో మేలు చేసి వాంటింగ్స్ మరియు విరోచనాల్లాంటి సమస్యలను అరికడుతుంది. కాబట్టి 2 యాలకులను ఇందులో వేస్తున్నాం. ఫ్రెండ్స్, ఈ డ్రింకులో మనం 1 చిన్న నిమ్మకాయంత బెల్లం వేయాలి. మనం అన్నింటికీ చక్కెరను వాడుతున్నాం కదా. నిజానికి బెల్లం మన ఆరోగ్యానికి ఎంతో మేలు చేస్తుంది. బెల్లంలో పొటాషియం ఎక్కువగా ఉంటుంది కాబట్టి శరీరంలో ఉండే హానికర వ్యర్థాలను, విష పదార్థాలను బయటకు పంపించి వేస్తుంది. లివర్ని శుభ్రం చేస్తుంది. ఈ బెల్లంలో యాంటీ ఆక్సిడెంట్, జింక్, సెలీనియం వంటి ఖనిజాలు ఎక్కువగా ఉంటాయి. ఇవి సూక్ష్మ క్రిముల ద్వారా శరీరానికి జరిగే హానిని అడ్డుకుని ఇన్ఫెక్షన్ నుండి మనల్ని కాపాడుతుంది. దగ్గు మూలంగా వచ్చే గొంతు మంటను తగ్గిస్తుంది. అయితే డయాబెటిక్ ఉన్నవాళ్లు మీ షుగర్ లెవెల్స్ని దృష్టిలో ఉంచుకుని బెల్లాన్ని తక్కువగా కలుపుకోండి. ఈ బెల్లం శ్వాసకోశ సంబంధమైన ఆస్తమా, అలాగే బ్రాంకైటిస్ వ్యాధులను కూడా తగ్గిస్తుంది. ముఖ్యంగా ఈ బెల్లం వలన మనం తయారు చేస్తున్న ఈ కషాయం రుచికరంగా ఉంటుంది. అన్ని వయస్సుల వారు చక్కగా తాగే విధంగా ఉంటుంది. ఫ్రెండ్స్, ఈ కషాయాన్ని 5 నుంచి 10 నిమిషాల పాటు బాగా మరిగించండి. ఈ డ్రింక్ తయారు చేయడానికి ఉపయోగించిన అన్ని పదార్థాలు మన అందరి వంటింట్లో ఉండేవే. దగ్గు, జ్వరం, జలుబు వంటి వాటికి కూడా మన శరీరాన్ని మందులకు అలవాటు చేసుకోకుండా ఇలా చక్కని డ్రింకును మన ఇంట్లో మన వస్తువులతో తయారు చేసుకుంటే మంచి ఆరోగ్యంతో పాటు ఇమ్యూనిటీ కూడా పెరుగుతుంది. అందుకని ఈ డ్రింక్ని తయారు చేయడానికి నేను చెప్పిన అన్ని పదార్థాలను కలపండి. దేన్ని తీసేయకండి. అప్పుడు చక్కని ఫలితాన్ని చూస్తారు. ఇప్పుడు 10 నిమిషాల పాటు మరిగించిన ఈ డ్రింక్ని 5 నిమిషాల పాటు చల్లారనివ్వండి. ఇలా చల్లారిన డ్రింక్ని స్ట్రైనర్ సహాయంతో ఒక బౌల్లోకి వడకట్టండి. ఇంతే ఫ్రెండ్స్, మన డ్రింక్ రెడీ అయిపోయింది. ఇది ఫ్రిడ్జ్లో స్టోర్ చేయాల్సిన పని లేదు. నార్మల్గా రూమ్ టెంపరేచర్లో ఉంచి 4-5 రోజుల పాటు తాగొచ్చు. పెద్దవాళ్లైతే ఉదయం 1 స్పూను, మధ్యాహ్నం 1 స్పూను, సాయంత్రం 1 స్పూను వాడండి. చిన్నపిల్లలకైతే ఉదయం 1 స్పూను, రాత్రి 1 స్పూను ఇస్తే సరిపోతుంది. ఈ డ్రింక్ మీకు 1 రోజులోనే మంచి ఉపశమనాన్నిస్తుంది. ఒక్కొక్కసారి వికారంగా అనిపిస్తుంటుంది. అలాంటప్పుడు కూడా ఈ డ్రింక్ చేసుకుని తాగండి. వికారం తగ్గి మంచి ఆకలి పుడుతుంది. ఎటువంటి సైడ్ ఎఫెక్ట్లు లేని ఈ డ్రింక్ తాగితే ఒత్తిడి తగ్గి అలాగే డిప్రెషన్ నుండి కూడా బయటపడతారు. మెదడు చురుగ్గా పనిచేస్తుంది. ఫ్రెండ్స్, ఈ వీడియో నచ్చితే లైక్ చేయండి. ఇది మీ ఫ్రెండ్స్కి కూడా షేర్ చేయండి. ఇలాంటి మరిన్ని వీడియోస్ కోసం ఛానల్ని సబ్స్క్రైబ్ చేసుకుని బెల్ని ప్రెస్ చేయండి. మరో మంచి వీడియోతో మళ్ళీ కలుద్దాం.